Good morning, children. How are you, all of you? I hope all are safe at your homes. Okay, my dears. So, welcome back to our class again. Which lesson we are listening, ma? Chapter 3. What's that name? Animals and their food. So, come to that page number 25 here. So, today topic is how birds get their food. సో బర్డ్స్ అనేవి వాటి ఫుడ్ని ఏ విధంగా తీసుకుంటాయి. సో బర్డ్స్ ఆల్ ఆర్ యూజింగ్ ద విచ్ బాడీ పార్ట్ నానా దట్ beaks na. So see here different type of the birds have, and also these birds, different birds have the different of the beaks. Okay, different type of the beaks ఉన్నాయి. చూడండి, look at the picture. Different birds have different beaks. Do you know why they are different? ఎందుకు అవి డిఫరెంట్గా ఉన్నాయి? చూడండి, yes, the beaks are different because the birds eat different kinds of food. ఎందుకని బీక్స్ డిఫరెంట్గా ఉంటాయి? బర్డ్స్ అని ఒకే టైప్ ఆఫ్ ది ఫుడ్ తినదు కదా, డిఫరెంట్ కైండ్ ఆఫ్ ది ఫుడ్ని తింటుంది కాబట్టి డిఫరెంట్గా ఉంటాయి. సో వుడ్ పెకర్ హ్యావ్ ఏ లాంగ్ అండ్ స్ట్రాంగ్ బీక్. By using the beak, they remove layers of bark and eat ants and pests which lie under the bark. సో వుడ్ పెకర్ ఉంది కదా, ఆ వుడ్ పెకర్ అనేది దానికి ఏ విధంగా ఉంటుంది? దిస్ ఈజ్ ద వుడ్ పెకర్. ఈ వుడ్ పెకర్కి ఉన్నటువంటి బీక్ అనేది చాలా లాంగ్గా ఉంటుంది, స్ట్రాంగ్ బీక్ అనమాట. ఓకే, స్ట్రాంగ్గా ఉంటుంది. సో దానివల్ల అది కలెక్ట్ చేసుకున్నటువంటి యాంట్స్కి కానీ పెస్ట్స్కి ఉన్నటువంటి లేయర్స్ని, పొరలు ఉంటాయి కదా, ఆ లేయర్స్ని తీసేసుకొని ఆ షార్ప్ బీక్ తోటి అది ఈటింగ్ చేస్తుంది. ఓకే, సో ద క్రేన్ హ్యాస్ ఏ లాంగ్ టు క్యాచ్ ఫిష్ ఇన్ వాటర్. సో లాంగ్గా ఉన్నటువంటి బీక్ ఉంటుంది క్రేన్కి. ఎందుకని క్రేన్ అంటే కొంగ ఎందుకని ఉంటుంది? వాటర్లో ఉన్నటువంటి ఈ విధంగా ఉండడం వల్ల ఈ బీక్ అనేది డిఫరెంట్గా లాంగ్గా ఉండడం వల్ల వాటర్లో ఉన్నటువంటి ఫిష్ని క్యాచ్ చేసుకోగలుగుతుంది. హ్యావ్ యూ ఎవర్ సీన్ వల్చర్స్? దే హ్యావ్ స్ట్రాంగ్ హుక్డ్ బీక్స్ టు టియర్ ఫ్లెష్ ఆఫ్ యానిమల్స్. సో వల్చర్ చూడండి, ఇక్కడ చూడండి ఎలా ఉంది. హుక్డ్ బీక్ అంటే ఈ విధంగా ఇట్లా చూడండి, ఇట్లా ఉన్నటువంటి వల్చర్కి ఉంది కదా, ఈ విధంగా ఉన్నదాన్ని హుక్డ్ అంటాం. హుక్డ్ బీక్ ఉంటుంది, అది చాలా స్ట్రాంగ్గా ఉంటుంది. అది అలా ఉండడం వల్లనే అది మాంసం, ఫ్లెష్ ఆఫ్ యానిమల్స్ అంటే యానిమల్స్ యొక్క మాంసాన్ని తినగలుగుతుంది. సో ద ప్యారెట్ విచ్ ఈట్స్, చూడండి అమ్మ, ప్యారెట్స్ విచ్ ఈట్స్ ఫ్రూట్స్ అండ్ క్రాక్స్ నట్స్. సో ప్యారెట్ అనేది దేన్ని తింటుంది? అది ఫ్రూట్స్ని, అలాగనే క్రాక్ నట్స్ అంటే బాగా సౌండ్ వచ్చేటి పొడిగా ఉన్నటువంటి నట్స్ని తింటుంది. సో హ్యాజ్ ఏ హుక్డ్ బీక్, అందుకని హుక్డ్ బీక్ అనేది ఉంటుంది. చూడండి, వైల్ ద క్రౌ డస్ నాట్ హ్యావ్ ఇట్. క్రౌ అనే దానికి హుక్డ్ బీక్ అనేది ఉండదు. బట్ నాట్ ఓన్లీ ద బీక్, దేర్ ఆర్ అదర్ పార్ట్స్ యాజ్ వెల్ that are different to suit the type of food eaten by a bird. చూడండి, అది హుక్డ్ బీక్ లేకపోయినా అది ఒక్కటే మాత్రమే కాదు, నాట్ ఓన్లీ ద బీక్ అనే కాదు, దానికి లోపల డిఫరెంట్ పార్ట్స్ అనేవి అదర్గా పార్ట్స్ యాజ్ వెల్ దేర్ ఆర్ డిఫరెంట్ సూట్ టైప్ ఆఫ్ ది ఫుడ్ అనేది తినడానికి ఓన్లీ బీక్ని యూజ్ చేసే కాదు, దానికి ఉన్నటువంటి డిఫరెంట్ టు సూట్ ద టైప్ ఆఫ్ ఫుడ్ ఈటెన్ బై ఏ bird. Very good. So vultures would need sharp claws along with strong hooked beaks to tear flesh. vultures అనే వాటికి షార్ప్ క్లాస్ అనేవి ఉంటాయి. క్లాస్ అంటే పంజా. చూడండి, ఇట్లా షార్ప్గా ఉంటాయి వాటికి, అలాంగ్ విత్ హుక్డ్ బీక్స్. దాని బీక్ కూడా ఇలా హుక్గా ఉంటుంది. ఎందుకని? అవి టియర్ ఫ్లెష్, మాంసాన్ని తినడానికి. So while the hummingbird that sucks nectar would need a long thin beak and it does not need a sharp claws. చూడండి, ఇక్కడ హమ్మింగ్ బర్డ్కి ఉన్నటువంటి హుక్డ్ బీకే ఉంటుంది, కానీ దానికి సక్స్ నెక్టార్స్ అంటే ఫ్లవర్లో ఉన్నటువంటి పూలల్లో ఉన్నటువంటి తేనెను అది పీల్చుకుంటుంది. దాని బీక్ అనేది షార్ప్గా ఉండదు. ఓకే నాన్న, వల్చర్కి హమ్మింగ్కి కంపారిజన్ చూడండి. వల్చర్కి దాని యొక్క షార్ప్ క్లాస్ ఉంటే అలాంగ్ విత్ స్ట్రాంగ్
హుక్డ్ బీక్ ఉంటుంది. ఓకే, హమ్మింగ్ బర్డ్కి సక్ చేసుకుంటుంది. దానికి సక్ చేసుకోవడానికి దానికి షార్ప్గా ఉన్నటువంటి క్లాస్ అవసరం లేదు, హుక్డ్ బీక్ అనేది అవసరం లేదు. ఓన్లీ లాంగ్గా ఉంటుంది కానీ బీక్ దాని థిన్ బీక్ ఉంటుంది, అంటే చాలా పలుచగా బీక్ అనేది అంత స్ట్రాంగ్గా ఉండదని అర్థం. ఓకే, కంపారిజన్ ఆఫ్ ద వోల్చర్స్ అండ్ హమ్మింగ్ బర్డ్స్ అని అన్నప్పుడు మనం ఈ పాయింట్స్ రాసుకోవాలి. ఓకేమా. నెక్స్ట్, ఇట్ ఈస్ very interesting to watch how a duck catches its food. Ducks have teeth, but they are not like the teeth of a cow or lion. They are not useful in grinding food. They are a filters to get food from water. Similarly, fish too have teeth which are used for the same purpose as that of ducks. చూడండి, డక్స్ అనే వాటికి ఈ ఫుడ్ తీసుకునేటువంటిది చూడండి చాలా క్యాచ్ చేసుకోవడం చాలా ఇంట్రెస్టింగ్గా ఉంటుందని చెప్పాము. చూడండి, డక్కి ఈ విధంగా టీత్ అనేవి లోపల ఉంటాయి, కానీ సేమ్ లైక్ దట్ కౌకున్నట్టు లైన్కున్నట్లు టీత్ అనేవి ఉండవు. ఆ విధంగా అవి సిమిలర్ చూడండి, ఇక్కడ వాటర్లో ఉంటుంది కదా, లేక్స్లో కానీ ఎక్కడైనా పాండ్స్లో కానీ డక్ అనేది ఉంటుంది కదా, అది ఫుడ్ తీసుకొని కౌ కానీ లైన్ టీత్ తోటి గ్రైండ్ చేసుకున్నట్లు డక్ అనేది ఆ విధంగా గ్రైండ్ చేసుకొని ఫుడ్ను తినదు. ఓకే, ఓన్లీ టీత్ అనేవి ఈ విధంగా ఉంటాయి కానీ ఆ విధంగా గ్రైండ్ చేసుకోలేదు, కౌ చేసుకున్నట్టు లైన్ చేసుకున్నట్టు. గ్రైండ్ అంటే బాగా నమిలి మింగేయలేదన్నమాట. దే యాక్ట్ యాజ్ ఫిల్టర్స్ టు గెట్ ఫుడ్ ఫ్రమ్ వాటర్. సో వాటర్ అనేది బాగా ఫిల్టర్ అంటే బాగా తేలిన తర్వాత అది మొత్తం వాటర్లో కింద అడుగు బాగానే ఏమైతే ఉంటాయో అవన్నీ మనకు కనిపిస్తుంటాయి కదా. సిమిలర్లీ ఫిష్ టు హ్యావ్ టీత్ విచ్ ఆర్ యూజ్డ్ ఫర్ ద సేమ్ పర్పస్ యాజ్ దట్ ఆఫ్ డక్స్. ఫిష్కి కూడా సేమ్ టైప్ ఆఫ్ ది టీత్ ఉంటాయి, దేనికి కంపేర్ చేస్తే డక్కుకున్నట్లే. ఓకే, సేమ్ పర్పస్ యాజ్ దట్ ఆఫ్ ducks. Okay Nana, so see here, do you know? So natural scavengers, what are the natural scavengers ani దేన్ని అంటాము? Crows and vultures that live in surroundings usually eat waste. Next, rotten food materials, dead animals, etc. They keep our surroundings clean in this manner. సో వోల్చర్స్ కానీ క్రౌస్ అనేవి మన చుట్టుపక్కల ఉన్నటువంటి సరౌండింగ్స్లో యూజువల్గా అవి వేస్ట్ అయినటువంటి ఫుడ్ ఐటమ్స్ను, పాడైపోయినటువంటి ఫుడ్ మెటీరియల్స్ని, అలాగనే చనిపోయినటువంటి యానిమల్స్ని తింటూ ఉంటాయి. ఈ విధంగా తింటూ మన చుట్టూ ఉన్నటువంటి మొత్తం ప్లేస్ని చాలా క్లీన్గా ఈ మేనర్లో మనకు క్లీన్ చేస్తూ ఉంటాయి. సో అటువంటి ప్రాసెస్ని న్యాచురల్ స్కావెంజర్స్ అంటాం. సో న్యాచురల్ స్కావెంజర్స్ అంటే ఎగ్జాంపుల్స్ ఎవరినైనా క్రౌస్, వోల్చర్స్. ఓకే, నెక్స్ట్, హౌ డస్ ఏ ఫ్రాగ్ గెట్ ఇట్స్ ఫుడ్? ఫ్రాగ్ అనేది చూడండి ఫుడ్ని ఏ విధంగా తీసుకుంటుంది అని, దాని టంగ్ అనేది సక్కింగ్గా అంటే గమ్మీగా ఉంటుందన్నమాట, అతుక్కునే విధంగా ఉంటుంది. చూడండి, ఇట్ ఈస్ వెరీ ఇంట్రెస్టింగ్ టు వాచ్ ఏ ఫ్రాగ్ గెట్ ఇట్స్ ఫుడ్. ఏ ఫ్రాగ్ థ్రోస్ అవుట్ ఇట్స్ స్టిక్కీ టంగ్ towards an insect. The insect gets stuck on the frog's tongue, then the frog swallows it. సో దానికి ఉన్నటువంటి స్టిక్కీ టంగ్ని మనకి ఏం చేస్తుంది, ఇన్సెక్ట్ అంటే పురుగు ఎక్కడైతే ఉంటుందో దాని వైపు అదేం చేస్తుంది, త్రో చేస్తుంది, బయటికి వదిలేసినప్పుడు ఆ స్టిక్కీ టంగ్కి ఆ ఇన్సెక్ట్ అనేది స్టక్ అయిపోతుంది. ఓకే, గెట్స్ స్టక్ అంటే అతుక్కుపోయి ఆ విధంగా తీసుకొని వెంటనే ఇది మింగేస్తుంది అనమాట. Okay Nana, I hope all are understood this topic Nana. Tomorrow we will meet again next topic. Stay home, stay safe.